สบายดี สบายดีพี่น้องป้องปายสู่ผู้สู่คน มื้อนี้ยายจันก็สิออกมาพบปะพี่น้องอีกแล้วเด้อพี่น้องเด้อ ยายจันก็สิขอออกมาเป็นกำลังใจให้ทุกคนเนาะจ้ะ ที่ผู้ใช้แรงงานเนาะจ้ะ ยายจันสิเว้าเรื่องว่า เนาะจ้ะ ยายจันสิเว้าเรื่องของยายจันเนาะ การที่ยายจันมาอยู่นี่ ปีแรกเนาะจ้ะ ยายจันถูกกดดันเนาะจ้ะ หนึ่ง ถูกกดดัน ไม่ได้ภาษา สอง ถูกบูลลี่เนาะจ้ะ ถูกบูลลี่เรื่องหน้าตาเนาะจ้ะ ถูกบูลลี่เรื่องหน้าตา ยายจันก็ยอมรับอยู่ดอกจ้าว่ายายจันผู้ฮ้ายเนาะจ้ะเนาะ ยายจันก็บ่ได้ว่ายายจันสวย บ่ได้ว่ายายจันเพอร์เฟกต์เนาะจ้ะ แต่คนเฮาเกิดมาก็อยากผู้ดีหมดทุกคนล่ะพี่น้อง แต่มันเลือกเกิดบ่ได้เนาะจ้ะ สมัยแต่กี้หมอมันก็บ่ทันสมัยเนาะพี่น้อง หมอมันก็บ่ทันสมัย ยามเฮาเป็นบาดเป็นแผลมันก็เป็นแป้วเป็นแมงเนาะจ้ะเนาะ ยามเฮาเป็นบาดเป็นแผล มันก็บ่คือหมอทุกมื้อนี้ หมอทุกมื้อนี้ หน่อยสิเห็นแผลเป็นเนาะจ้ะ หน่อยสิเห็นรอยแผลเป็น หมอทุกมื้อนี้เขาเก่ง แต่สมัยก่อนนั่น พ่อแม่ยายจันพาไปรักษา เป็นปีเป็นอิหยัง มันจะเป็นแผลเป็นติดเฮาไปตลอดเนาะจ้ะ ถ้ายายจันปรึกษาหมอแล้วว่า มันต้องเจียเนาะจ้ะ มันต้องเจีย ลบรอยแผลเป็น มันต้องเจีย มันต้องเฮ็ดหลายขั้นตอนกว่าสิเข้าที่เข้าทาง เขาก็บอกว่ามันต้องใช้เวลาหลายเคส เขาว่าเนาะพี่น้อง 160,000 บาทเนาะจ้ะ ยายจันไปปรึกษาหมอแล้ว โทรคุยกันให้ลูกสาวคุยกับหมอเนาะจ้ะ แล้วก็ส่งรูปให้เขาเบิ่งว่า มันนั่น แผลเฮาเป็นในลักษณะนี้เนาะจ้ะ แผลเฮาเป็นในลักษณะนี้ มันสิใช้เวลาแบบใด มันสิเฮ็ดแบบใดเนาะจ้ะ แต่ยายจันก็ส่งรูปไปให้คุณหมอดูแล้วเนาะจ้ะ รวมทั้งหมดมันเป็นเงินแค่ 160,000 บาท มันก็บ่แพงดอกเนาะพี่น้อง มันก็บ่แพง แต่ว่ามันต้องใช้ระยะเวลาหลายเคสเนาะจ้ะ มันอาจจะไปเฮ็ดอยู่ประมาณสามเทื่อเนาะจ้ะ สามเทื่อ แต่ยายจันยังไม่รู้ว่ายายจันจะมีเวลาไปเดือนไหนเนาะจ้ะ อาจมีเวลายายจันก็จั่งค่อยสิไปเนาะจ้ะ เพราะว่ามันทำสามเคส หมอเขาบอกเนาะจ้ะ มันเฮ็ดสามเคส บ่มีผู้ใดอยากเกิดมาผู้ฮ้ายดอกพี่น้อง แต่คนเราจะหน้าตาดีหรือจะหน้าตาไม่ดีเนาะจ้ะ มันบ่ได้เกี่ยวกันกับรูปร่างที่หน้าตา แต่มันเกี่ยวกับนิสัยใจคอเนาะจ้ะ ผัวข้อยก็บ่ได้ว่า เจ้าผู้ฮ้าย โอ้ เจ้าเป็นแบบนี้แบบนี้ ข้อยบ่มักดอก ผัวข้อยก็บ่ได้ตำหนิพี่น้อง แต่คนไทยบูลลี่ข้อยเองเนาะจ้ะ กะผู้ดีก็มีอยู่ดอกพี่น้อง ผู้ดีกับเฮา ผู้สงสารเฮา ผู้เข้าใจเฮาว่า ผู้ใดสิอยากเกิดมาเป็นโรคเป็นพยาธิอิหยังซี้ คนก็เข้าใจอยู่พี่น้อง แต่คนเราเนาะพี่น้อง ข้อยมาอยู่นี่ปีแรก หนึ่ง ถูกกดดันเรื่องต่างๆ นานาเนาะจ้ะ สอง ถ้าเฮาบอกว่าครอบครัวผัวเฮาดี ปู่ย่าเฮาดี ป้าลุงเฮาดีกับเฮาจั่งซี้ ก็ซังเฮาเด้พี่น้อง ก็ซังเฮาเด้ ก็ซังเฮา ข้อยสิเว้านิสัยคนไทยอยู่ในต่างแดนเด้อจ้ะ ผู้ดีก็มีอยู่ดอกจ้ะ ยายจันขอยกเว้น ยายจันบ่ได้รวมไปหมดเด้อพี่น้องเด้อ อย่าถือสายายจัน แต่ยายจันสิเว้าเรื่องความเป็นจริงให้ฟังเนาะจ้ะ คนที่ดีก็มีเนาะจ้ะ คนไทยที่ดี อยู่ในต่างถิ่นต่างแดนนี่ก็หลายเนาะจ้ะ แต่ที่ยายจันเห็นมาหลายๆ กลุ่มเนาะจ้ะ หนึ่ง อิจฉากัน สอง ชอบนินทาใส่ร้ายกันเนาะจ้ะ ถึงเจ้าสิสนิทกันส่ำใดก็ซ่าง ลับหลังพวกเจ้าก็นินทากันเหมือนเดิมเนาะจ้ะ ลับหลังพวกเจ้าก็นินทากันคือเก่า ถึงพวกคุณจะรักกัน ถึงพวกคุณจะกินข้าวด้วยกันทุกวัน หรือกินข้าวด้วยกันทุกอาทิตย์ แต่พวกคุณก็นินทากันในกลุ่มของคุณเหมือนเดิมเนาะจ้ะ อันนี้ยายจันบ่ได้มาอันนั้นเนาะจ้ะ ตามที่ยายจันเห็น ตามที่ยายจันสัมผัสเนาะพี่น้อง ข้อยสิบ่ไปคลุกคลีกับผู้ใด ข้อยสิฟังเขาเว้ากัน เว้าเรื่องผู้นั้นผู้นี้พี่น้อง ข้อยสิตรึกตรองอยู่แล้วว่า เออ มันเป็นแบบนี้แบบนี้ มันเป็นตาย้านเนาะพี่น้อง มันเป็นตาย้านเนาะจ้ะ มันเป็นตาย้าน มันบ่เป็นตาที่สิไว้ใจผู้ใดเนาะพี่น้อง นอกจากสามีของเฮา บางคนก็ว่า โอ๊ย บ่คบหมู่คบพวก เวลาเป็นหยังมา เวลาอิหยังมา บ่มีเงินแล้วผู้ใดสิมาซ่อย ไม่มีใครช่วยเหลือใครหรอกค่ะ เรื่องเงินไม่มีใครช่วยเหลือเราได้เนาะจ้ะ อยู่ในต่างถิ่นต่างแดนก็ซ่าง อยู่ในไทยก็ซ่าง เรื่องเงินนี้ไม่มีใครที่จะช่วยใครได้เนาะจ้ะ นอกจากเราช่วยตัวเราเองเนาะจ้ะ ยายจันบอกว่า ถ้ามื้อใดสามีทิ้ง ข้อยมีเงินในบัญชี ข้อยพาลูกข้อยกลับบ้านทันที ข้อยก็บอกเด้ ข้อยก็เว้าเด้พี่น้อง ข้อยก็เว้า แต่ก็ขอให้สามีดีจั่งซี้ตลอดไปเนาะจ้ะ ก็คือเราวางแผนกันเนาะจ้ะ อีก 2-3 มื้อนี่ก็สิเอาดินเข้านาเนาะจ้ะ เอาดิน เฮ็ดปรับเนื้อที่ปลูกต้นม้งต้นไม้ ให้มีผลไม้กินทุกชนิดเนาะจ้ะ บ่ให้ได้ซื้อเพิ่นก็น้อยเนาะจ้ะ ได้ซื้อเพิ่นก็น้อย แต่ในไร่ของเรามันต้องมีผลไม้ทุกชนิดเนาะจ้ะ บักม่วง บักลำยง ลำไย ยายจันสิเฮ็ดหมด พี่น้องก็รอเบิ่งเนาะจ้ะ ก็รอเบิ่ง ก็รอติดตามเนาะจ้ะ ยายจันอยู่แบบพอเพียงเนาะจ้ะ ยายจันใช้ชีวิตกับสามีอยู่แบบพอเพียง ปรึกษากันแล้วว่า เออ เธอเห็นนำฉันบ่ เธอเห็นดีกับฉันบ่ ฉันเฮ็ดแบบนี้เด้ เออ เขาก็บอกว่า เธอ bestem เออ เธอ du kan bestem igen, jag vet inte เขาก็บอกเนาะ เขาก็บอกว่า ฉันบ่รู้ว่าในไทยนี่สิวางแผนแบบจั่งใด แต่ว่าเธอน่ะเป็นคนวางแผนได้เลย ฉันบ่รู้ เธอสามารถวางแผนได้เนาะพี่น้อง อันไหนที่เราจะทำ เราต้องปรึกษากันก่อน เฮาต้องปรึกษากันก่อนว่าเขาสิเห็นดีนำบ่เนาะพี่น้อง ว่าบางคนก็ว่า โอ๊ย เขาบ่ได้ให้เงินดอก เขาบ่ให้เงินดอก จั่งซั้นจั่งซี้ มันเป็นบางคนเด้อพี่น้องเด้อ มันก็เป็นบางคน บางคน เฮามาอยู่นำเขา เฮาต้องเบิ่งเขาซะก่อนเด้พี่น้อง ปีแรกยายจันเบิ่งเขาซะก่อนเด้พี่น้อง ปีแรก หรือยายจันมาในติเดก็ซ่าง เขาสิวางเงินไว้ให้เลยจ้ะ ยายจันบ่ได้คุยเนาะจ้ะ เขาสิเอาเงินไว้หน้าคอมเลย เออ ใส่กระเป๋าไว้หน้าคอมเลย 40,000 เนาะจ้ะ 40,000 บ้านเขา เขาก็บอกว่า เธอสิไปใช้หยัง เธออยากกินหยัง เธอหยิบเอาได้เลย เขาก็บอกยายจันแบบนี้ตลอดพี่น้อง เขาก็สิบอกยายจันแบบนี้ตลอดเนาะจ้ะ ยายจันบ่เคยแตะต้อง ยายจันบ่เคยแตะต้องพี่น้อง ยายจันไม่เคยแตะต้องเงินเขาเลย เขาให้ยายจันจั่งค่อยเอาเนาะจ้ะ มาอยู่ร่วมกันปีแรก เขาก็สิให้เฮาเบิ่ง เออ รายได้เขาเนาะจ้ะ รายได้เขาแต่ละเดือนเนาะจ้ะ แล้วก็รายได้เขาแต่ละปี เขาสิให้เฮาเบิ่ง เขาสิให้เฮาเฮ็ดเห็นหมดทุกบาททุกสตางค์ แล้วมาอยู่นำกัน 2 ปี 3 ปีเข้าใจกัน เออ เฮาก็จั่งค่อย เออ เหตุผลเว้ากันเนาะพี่น้อง เฮาก็หางานทำนำพี่น้อง เฮาบ่อยู่นิ่งเดียวดายเนาะจ้ะ เฮาบ่อยู่นิ่งเดียวดาย เชื่อว่าผู้หญิงไทยเฮาขยันหมดทุกคน เฮามาอยู่นำเขา เฮาก็บ่ได้นิ่งเดียวดาย งานอยู่ไส ยายจันก็ไปหมดเนาะจ้ะ งานอยู่ไส สิว่าลำบาก โอ๊ย เป็นเมียฝรั่งลำบาก ยายจันบอกว่าบ่ลำบากจ้ะ มีเงิน มีงานทำ บ่ลำบากจ้ะ ที่ลำบากก็คือบ่มีงานเฮ็ด บ่มีเงิน นั่นคนที่สิลำบากเนาะจ้ะ แต่คนที่เขามีงานทำเนาะจ้ะ คนที่เขามีงานทำ เขาไม่ลำบากค่ะ เขามีเงิน อยากทำอะไรทำได้ อยากสร้างอะไรสร้างได้ อยากซื้ออะไรซื้อได้จ้ะ คนที่มีงานทำเนาะจ้ะ คนที่มีงานทำ คนที่ทำงานเนาะจ้ะ อาศัยเงินผัว เงินผัวเฮาสิมีหลายปานใด บางคนก็ทุ่มเทให้ เมียหมด ตัวเองบ่มีเงินเก็บ เวลาตายมาก็บ่มีเงินค่าทำศพ พี่น้อง ก็มี ฝรั่งแบบนี้ก็มีจ้ะ ยายจันบ่ได้มาเว้าพื้น แต่ว่ายายจันมาเว้าเป็นเรื่องอุทาหรณ์สอนใจเนาะจ้ะ บางคนก็ แต่ว่าข้อยมาอยู่นี่ ย้อนมาเว้าอีกก่อน ข้อยมาอยู่นี่ บางคนก็ว่า โอ๊ย ฝรั่งฮักผู้ใดบ่เป็นดอก บ่เชื่อดอกว่าครอบครัวสิฮัก พี่น้อง ตั้งแต่วันแรกที่ยายจันมาเยี่ยม ไม่ว่ามาเยี่ยม 90 เดย์ หรือว่ามาอยู่เลยเนาะจ้ะ ญาติครอบครัวของเขา ยังฮักยายจันเสมอต้นเสมอปลายเท่าทุกมื้อนี้ เพราะหยังจ๊ะ เพราะความจริงใจเนาะจ้ะ เฮาเอาความจริงใจให้กันเนาะจ้ะ เฮาเอาความจริงใจ เฮาบ่ได้เห็นเงินเข้าตาโต เห็นเงิน คือจั่งมื้อวานนี่ มื้อวานนี่แหละจ้ะ มื้อวานนี่วันศุกร์ เงินปู่ข้อยก็มาเนาะ พี่น้อง เฮ็ดเอกสาร 4 เดือนเนาะจ้ะ เฮ็ดเอกสารซั่วเขาสิอนุมัติตกเงินมาให้ ก็รอ 4 เดือนเนาะ ปู่ข้อยตายเดือนตุลา กรกฎา สิงหาพ่อข้อยตาย สิงหา กันยา ตุลา มาปู่ตายเนาะพี่น้อง ตุลา พฤศจิกา ธันวา มกรา กุมภา มีนา 4 เดือน 3 เดือน 4 เดือนกว่าๆ เนาะพี่น้อง แม่นละ ตุลา พฤศจิกา ธันวา มกรา กุมภา มีนา 4 เดือนนี่ล่ะพี่น้อง 4 เดือนกว่าๆ มื้อวานนี่ก็ได้เงินปู่มาเนาะจ้ะ ได้เงินปู่มา พี่น้อง เฮาก็บ่ได้ว่าหวังสิอันนั้นดอก แต่ว่าในเมื่อเพิ่นเสียไปแล้ว เฮาก็ซื้อชีวิต เงินซื้อชีวิตใครไม่ได้เนาะจ้ะ ถึงจะรวยขนาดไหน เงินก็ซื้อชีวิตไม่ได้ เฮาก็บ่อยากให้ปู่ย่าเฮาไป เฮาก็บ่อยากให้พ่อให้แม่เฮาไป บ่อยากให้ไปเนาะจ้ะ อยากให้ดูแล อยากให้ความอบอุ่นกับลูกๆ ทุกคน แต่เมื่อท่านจากไปแล้วเนาะจ้ะ ก็เหลือเพียงเงินที่สิทิ้งไว้ให้ลูกๆ เนาะจ้ะ บางคนก็ว่าบ่ได้ดอก จั่งซั้นจั่งซี้ แม่นจ้ะ หากปู่ย่าใครไม่มีมรดกก็ไม่ได้ หากปู่ย่าใครมีมรดก เขามีเงินเก็บไว้ให้ลูกให้หลานเขา มันก็ได้เนาะจ้ะ มันแตกต่างกันจ้ะ คนเรามันไม่เหมือนกัน มันอุลิกาเนาะจ้ะ มันสิว่า เอ้ย อีนี่ดี อีนั่นได้ อีนี่บ่ได้ ว่ากันบ่ได้เนาะจ้ะ มันแตกต่างกัน เราจะเอาตัวเราหรือเอาตัวคนอื่นมาเปรียบเทียบกับตัวเรา มันไม่ได้เนาะจ้ะ มิฉะนั้นเราก็อยู่ของเราเนาะจ้ะ ได้ เฮาก็โชคดีไปเนาะจ้ะ เฮาก็กราบวิงวอนกะเงินส่วนที่ได้มาก็ บางเทื่อยายจันก็เฮ็ดบุญให้ปู่ให้ย่า ให้พ่อให้แม่ทุกคนน่ะพี่น้อง ข้อยเฮ็ดให้ทั้งปู่ ให้ทั้งย่า ให้ทั้งพ่อผัวแม่ผัว ให้ทั้งพ่อเจ้าของแม่เจ้าของ ยายจันสิเฮ็ดแบบนี้เนาะจ้ะ เมื่อยายจันไปบ้าน ยายจันก็สิเฮ็ดจั่งซี้ตลอดเนาะจ้ะ บ่แม่นว่าเจ้าของเป็นคนดี แต่เราทำอะไรแล้วทำด้วยความจริงใจเนาะจ้ะ บ่ได้มักโลภจนเกินไป บ่มักโลภจนเกินไปพี่น้อง อยู่แบบผาสุก ยายจันไม่มีเพื่อนเนาะจ้ะ อยู่ในสวีเดนนี่ยายจันบ่มีเพื่อนเนาะจ้ะ เพราะยายจันกลัวเนาะจ้ะ ยายจันกลัว แต่คนดีก็มีจ้ะ คนดีก็มีเนาะจ้ะ คนดีก็มี แต่ยายจันจะไม่ไปสุงสิงเนาะจ้ะ ยายจันสิบ่ไปสุงสิง ยายจันสิ ถ้าฮักกันจริงก็คือโทรหากัน ปรึกษาหารือกัน โดนๆ มากินข้าวกินน้ำนำกันนี่โอเคเนาะจ้ะ แต่จะให้ยายจันไปด้วยทุกอาทิตย์เนาะจ้ะ ไปกินไปพบปะทุกอาทิตย์ ยายจันบ่เอาเนาะจ้ะ คนเราที่จะรักกัน ไม่ใช่ว่าไปกินข้าวร่วมกันทุกวันเนาะจ้ะ คนเราจะรักกัน มีเรื่องอะไรโทรปรึกษากันได้ คือยายจันมีหมู่อยู่ภาคใต้เนาะจ้ะ อยู่ภาคใต้สวีเดน น้องก็โทรมาเนาะจ้ะ น้องก็โทรมา พี่ปรึกษากันแบบนั้นแบบนี้ ปรึกษากันเว้ากันเนาะจ้ะ เราไม่จำเป็นต้องมีเพื่อนมาก แต่ขอให้มีเพื่อนที่จริงใจ ยายจันก็พอใจแล้วเนาะจ้ะ นี่ล่ะพี่น้อง การที่เฮามาอยู่ต่างถิ่นต่างแดนเนาะจ้ะ เฮามาอยู่ต่างถิ่นต่างแดน ไผ สิว่าจั่งใด เฮาก็อย่าฟ้าวไปฟัง เฮาฟังหูไว้หู เขาเว้ามามีแต่ทางลบ เฮาต้องถอยออกมาว่า เฮาต้องถอยออกมาจากสิ่งลบๆ คำลบๆ ถอยมาพิจารณาว่า เฮาค่อยเบิ่งไปว่า คำที่เขาเว้าให้เฮา คำที่เขาเว้า มันแม่นจริงบ่ คนที่มาอยู่ก่อน เขาเว้าแบบนี้ มันคือความเขาบ่ บ่แม่นเนาะพี่น้อง มันไม่ใช่เนาะจ้ะ มันไม่ใช่ เราเนาะจ้ะ ไม่เหมือนคนที่เขาพูดบอกเราเลยสักอย่างเนาะจ้ะ มันบ่คือ เขาเว้าในแต่ทางลบเนาะจ้ะ แต่บางคนอวดตัวเอง ข่มเฮา ข่มเฮาว่าเจ้าของมีเงิน 50 60 ล้าน ถ้ามีเงิน 50 60 ล้าน สิมาอยู่เฮ็ดหยังสวีเดน ไปอยู่บ้านเฮาพู้น ไปนอนใช้เงินอยู่บ้านเฮาพู้นพี่น้อง มีเงิน 50 60 ล้าน ยายจันมี 10 20 มี 10 ล้าน ยายจันก็ไป เอ้ย บ่อยู่ดอกจ้ะ บ่อยู่ บ่อยู่ บ่อยู่บ้านเขาแท้ๆ รอให้สิ้นเกษียณนี่ก็ไปอยู่ไทย ทั้งผัวทั้งเมียล่ะพี่น้อง แต่ว่ายายจันก็สิพยายามเก็บให้มันได้หลักนี่เนาะจ้ะ เฮาก็พยายามเก็บ เฮ็ดงานซ่อยกัน เก็บซ่อยกันเนาะจ้ะ ให้มันถึงเป้าที่เฮาหวังไว้ เฮาบ่ได้อวดอ้างดอกพี่น้อง แต่ทุกคนถ้ามีงานเนาะจ้ะ ถ้ามีงานทำ ฮู้จักเก็บ มันได้จ้ะ มันได้จริงๆ เนาะพี่น้อง มันได้จริงๆ จ้ะ มันได้อีหลี บ่แม่นว่า เฮามาเฮ็ดงานปีหนึ่ง ปีหนึ่งเฮาถิ่มไปซื่อๆ ปีหนึ่ง ปีหนึ่งเฮาถิ่มไปซื่อๆ บ่ได้อิหยังเลย มันบ่แม่นดอกจ้ะ มันบ่มีดอกจ้ะ ทุกคนมีงานทำ มันมีเงิน มีเงินเนาะจ้ะ นอกจากคนที่สิบ่เฮ็ดงานเท่านั้นล่ะที่สิบ่มีเงิน นอกจากคนที่ อย่าไปเชื่อความคนมากจนเกินไปเนาะจ้ะ อย่าไปเชื่อความคนมากเกินไป จงเป็นตัวตนของเราให้มากที่สุด มาอยู่ในต่างถิ่นต่างแดน จงเป็นตัวตนของเรามากที่สุด ทำงานก็ทุ่มเทกับงานเต็มที่เนาะจ้ะ ทำงานก็ทุ่มเทกับงานอย่างเต็มที่ ยายจันสิเว้ากับหมู่คนฝรั่งเลยว่า เฮาต้องสอนให้เขาฮู้ในสิ่งที่ดีของพวกเฮา อย่าไปเล่าความนินทาหรือว่าคำพูดหยาบๆ ให้พวกฝรั่งฟังเนาะจ้ะ เฮาก็เว้าตั้งแต่ในทางที่ดีว่า บ้านฉัน ถ้าสมมุติว่าคำสวัสดี หรือเห็นผู้ใหญ่อายุหลายกว่า เฮาเฮ็ดความเคารพ เฮาสวัสดี ก็คือผู้นั้นเป็นคนนอบน้อมถ่อมตัวเนาะจ้ะ ยายจันสิสอนเขาแบบนี้ เป็นคนที่มารยาทดี แล้วก็เป็นคนที่นอบน้อมถ่อมตัวเนาะจ้ะ ยายจันสิสอนเขาแบบนี้เด้พี่น้อง ยายจันไปเฮ็ดงานกับฝรั่งคนใดก็ซ่าง ยายจันสิบอกเขาเลยว่า นิสัยคนไทยสิเป็นแบบนี้เด้อ ถ้าเจอคนแบบนี้ แสดงว่าเขาเป็นคนที่นอบน้อมถ่อมตัว เขาเป็นคนที่จิตใจดี สะอาด เขาบ่ บลา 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 ข้อยสิบอกเขา ข้อยสิสอนเขาในทางที่ดีหมด กับผัวข้อยนี่ ข้อยก็บ่เคยว่า แบบนี้เด้อ เขาเอิ้นว่าด่า เว้าแบบนี้เด้อ เขาเป็นคำหยาบ ข้อยสิบ่สอนพี่น้อง คำแบบนี้ข้อยสิบ่สอนให้ผัวข้อยรู้เลย ข้อยสิบ่สอน ข้อยสิบ่เว้าในทางที่บ่ดีให้เขาฟัง ข้อยมีตั้งแต่บอกว่า แบบนี้ แบบนี้ เป็นแบบนี้เนาะจ้ะ เฮาเว้าให้เขาฟัง แล้วเฮาก็แสดงพฤติการของเฮานี่ล่ะออกให้เขาฟัง เขาจั่งค่อยสิเชื่อถือเฮาพี่น้อง บ่แม่นว่าปากอย่างใจอย่างเนาะจ้ะ บ่แม่นว่าปากสอนเขาแบบนี้ แต่การกระทำของเจ้าของมันเป็นแบบนี้เนาะจ้ะ สอนเขาดี แต่วาจา การกระทำกับเขาแต่ละมื้อ บ่คือกันกับที่สอนเขา เขาก็สิเชื่อใจเฮาได้จั่งใดเนาะพี่น้อง ในเมื่อเราพูดแบบนี้ เราก็ทำแบบนี้เป็นตัวตนของเราให้ดีที่สุด แม่นบ่จ้า ยายจันขอฝากกดติดตาม ฝากกดไลค์แหน่เด้อจ้า ถ้าหากสงสารเมตตายายจันก็ขอฝากติดตาม ฝากกดไลค์ กดซับสไครบ์ให้ยายจันแหน่เด้อจ้า